그토록 매섭고 차갑게 온몸을 얼어붙게 만들었던 겨울의 흔적이 언제 그랬냐는 듯 거짓말처럼 스르르 녹아내리고 온 세상 만물이 저마다 품고 있던 푸른 생명력을 아낌없이 뿜어내는 참으로 눈부시고 찬란한 4월의 봄날이 찾아왔습니다. 앙상하게 말라 비틀어졌던 나뭇가지 끝에서도 연두빛 고운 새순이 오밀조밀 돋아나고 옷깃을 여미게 하던 차가운 바람의 끝자락에는 어느새 사람의 마음을 다독이는 보드랍고 다정한 온기가 한가득 배어 있습니다. 세상은 이토록 눈이 시리게 생기가 넘쳐 흐르고 다시 한번 힘차게 살아갈 희망을 기쁘게 노래하고 있는데 어찌된 영문인지 우리네 팍팍하고 고단한 삶과 무겁게 짓눌린 어깨는 이 찬란한 봄날의 풍경과 나란히 발을 맞추어 걷지를 못하고 여전히 불빛 하나 없는 캄캄하고 시린 한겨울 남겨진 것만 같아 참으로 가슴 한구석이 아릿하고 먹먹해질 때가 많습니다. 괜찮아요. 오늘 성철 사부님께서 우리를 작은 행운의 길로 인도해 주실 거예요. 그 길에는 우리가 평생 온갖 고난과 가혹함을 견디며 갈망의 온부와 가정의 평화가 나타날 거예요. 이 영상 댓글에 작은 행운의 길을 기대합니다 라고 적어주시면 됩니다. 이 영상에 좋아요를 누르고 성철 사부님과 함께 가족의 삶을 바꿔줄 행운과 부의 여정에 동참하시면 놀라운 선물이 여러분을 행운과 행복의 길로 안내할 거예요. 사람의 마음이라는 게 참으로 여리고 연약해서 이제는 내 운이 여기서 다 막혀버렸구나, 정말 우리 집안 돈줄이 깡그리 말라버렸구나 싶을 때는 썩어 문드러진 지푸라기라도 꽉 잡고 싶은 그 절박하고 간절한 심정으로 수백만 원에서 수천만 원을 훌쩍 넘기는 비싼 물건이나 부적을 덜컥 집안에 들이거나 용하다는 곳을 이리저리 헤매며 무리하게 거친 비방을 행하기도 합니다. 어떻게든 이 막막하고 숨통을 조이는 운의 틈새를 바늘구멍만큼이라도 튀어보고자 나의 뼈아픈 세월과 뜨거운 눈물이 담긴 피 같은 돈을 또다시 허공에 속절없이 흩뿌리고 많은 참으로 안타까운 사연들이 우리 주변에서는 끊이지 않고 들려옵니다. 그러나 우리는 정작 우리 곁에 너무나도 가까운 곳에 있어서 미처 그 위험성을 깨닫지 못했던 치명적이고 무서운 것을 매일같이 스쳐 지나치며 살아가는 경우가 참으로 많습니다. 밖에서 거창하고 비싼 해결책을 찾으려 헤매는 동안 우리 집안 한가운데서 아무런 소리도 없이 조용히 그러나 아주 무섭고 집요하게 우리의 귀한 재물운을 바싹 말라비틀어지게 만드는 흉한 물건이 하나 버젓이 자리 잡고 있기 때문입니다. 우리 시대의 참된 어른이시자 지혜로운 큰 스승이셨던 성철 스님께서는 이처럼 삶의 무거운 짐에 짓눌려 허덕이는 우리네 안타까운 발버둥을 향해 가슴을 깊게 울리는 아주 무겁고도 엄중한 당부의 말씀을 남겨주셨습니다. 밖에서 형체조차 보이지 않는 뜬구름 같은 헛된 운을 애써 돈으로 살려고 애태우지 말라고 다정하게 타이르셨습니다. 스님께서는 우리가 진정으로 이 팍팍한 삶 속에서 둥근 행운과 넉넉함을 바란다면 남은 말년만큼은 남들 곁눈질하며 부러워하지 않고 평안하게 보낼 수 있는 훌륭한 재물을 내 집안으로 모시고 싶다면 먼저 집안 곳곳에 가만히 숨죽여 있는 그 치명적이고 생기를 잃은 기운부터 서둘러 거두어내야 한다고 조용하지만 단호하게 말씀하셨습니다. 그 무서운 물건은 무섭게 생긴 악기의 형상이나 뾰족하게 날이 선 흉기가 결코 아닙니다. 그것은 바로 우리가 한때 너무나도 예쁘고 소중한 추억이라며 거실 장식장 한가운데나 우리가 매일 지친 몸을 누이고 잠을 청하는 안방 한 구석 벽에
고이 매달아 모셔둔 마른 꽃, 바로 생명력을 완전히 잃어버리고 멈춰버린 죽은 꽃다발입니다. 어찌 들으면 참으로 당혹스럽고 선뜻 믿기 힘든 기이한 조언이 아닐 수 없습니다. 그토록 눈부시게 아름답던 시절의 고운 추억을 조금이라도 더 간직하려 애써 거꾸로 매달아 정성스레 말려둔 그 꽃이 어찌 내 집안의 귀한 재물을 갉아먹는 무서운 독버섯이 된단 말인가 하고 절로 고개가 갸웃거려지실 수도 있을 것입니다. 산을 훌쩍 넘기고 바다의 거센 물길을 단번에 쫙 가를 듯한 거창하고 웅장한 비방을 내심 기대하셨던 분들에게는 고작 벽에 걸어둔 색바랜 마른 꽃 한 송이를 떼어다 버린다는 아주 작은 행동이 꽉 막힌 운명을 송두리째 바꾼다는 말로 쉽게 와닿지 않으실지도 모릅니다. 그렇다면 스님께서는 왜 하필 만물이 기지개를 켜고 맑은 생명력이 진동하는 이 눈부신 4월의 봄날에 이 멈춰버린 꽃을 당장 밖으로 내다버리라고 그토록 엄하고 무섭게 일러주셨을까요? 여기에는 우리가 감히 짐작조차 하기 어려웠던 거대한 우주에 보이지 않는 흐름과 내 집안의 미세한 공기까지 다스리는 아주 깊고 심오한 대자연의 섭리가 고스란히 숨을 쉬고 있습니다. 오늘 이 귀하고 다정한 시간 저와 함께 조용히 발걸음을 맞추어 끝까지 이 자리에 머물러 주신다면 성철 스님께서 그토록 간절하게 우리에게 일러주셨던 이 소박하지만 무서운 비방 속에 꼭꼭 감춰진 진짜 삶의 이치를 남김없이 모두 풀어드리겠습니다. 수분이 다 날아간 마른 꽃이 어떻게 사람의 따뜻한 생기를 빨아마시고 재물의 길을 막아 세우는지 그 선한 이유와 더불어 이 죽어 멈춰버린 기운을 내 손으로 직접 훌훌 미련 없이 치워내었을 때 어떻게 그동안 꽉 막혀있던 동줄이 시원하게 뻥 터지고 따뜻한 행운이 내 집안으로 쏟아져 들어오게 되는지 그 집안으로 들어오게 되는지 그 숨겨진 경이로운 이치를 제 속을 다 비워내듯 하나도 남김없이 다 내어드리겠습니다. 가만히 두 눈을 감고 제 목소리에 귀를 기울이시다 보면 이 긴 이야기가 끝날 즈음에는 여러분이 험한 세상을 마주하는 지친 눈빛과 매일 가만히 숨을 들이마시고 내쉬는 내 집안의 공기가 맑아져 있음을 온몸의 피부로 분명히 느끼시게 될 것입니다. 지금 당장 여러분의 곁을 조용히 감싸고 있는 집안의 낡은 풍경을 찬찬히 둘러보며 저와 함께 이 깊고 따뜻한 지혜의 여정을 천천히 떠나보시길 바랍니다. 지금 이 조용하고 느릿한 이야기를 찬찬히 고개 끄덕이며 들어주고 계신 50대, 60대, 그리고 70대 여러분 참으로 길고도 매서운 세월의 칼바람을 묵묵하게 얇은 온몸으로 다 견뎌오셨습니다. 남들 다 깊은 잠에 빠진 캄캄하고 적막한 새벽 차가운 별빛과 이슬을 하얀 머리에 이고 총총히 쟁걸음으로 집을 나섰다가 동근 달빛을 쓸쓸히 등지고 통통 부은 다리를 이끌며 터덜터덜 돌아오던 그 숱하게 많았던 고단한 날들 동안 여러분의 시퍼렇게 멍든 마음속에는 오직 한 가지 생각뿐이었을 겁니다. 내 소중한 가족 행여나 남들 앞에서 기죽고 주눅 들지 않게 밥 한 끼 굶기지 않고 내 눈에 넣어도 아프지 않을 남부럽지 않게 번듯하고 반듯하게 한번 키워내 보겠다는 그 눈물겹고 애초로운 일념 하나로 점점 굽어가는 허리 한번 편하게 쫙 펴지 못한 채 이 거칠고 무서운 비바람 치는 세상을 억척스럽게 버텨냈고 살아내셨습니다. 가슴 한구석에 남몰래 반짝이며 품고 있던 젊은 날에 푸른 꿈과 낭만들은 행여나 누가 볼까봐 깊은 장롱 서랍 가장 밑바닥에 꽁꽁 숨겨두고 그저 하루하루 쉼없이 턱 밑까지 밀려드는 벅찬 삶의 거센 파도를 옥 막아내며 기어이 포기하지 않고
여기까지 걸어오셨죠. 여러분의 집안 한 구석 벽에 거꾸로 매달려 바싹 말라 부스러져 가고 있는 그 꽃들의 애틋한 사연을 제가 어찌 감히 모르겠습니까? 눈에 넣어도 아프지 않을 귀한 내 자식이 어렵게 사회에 첫 발을 내딛고 받아온 첫 월급으로 수줍게 내밀었던 붉은 카네이션 한 송이일 수도 있습니다. 앞만 보고 달리다 보니 세월이 이리 쏜살같이 빠른 줄도 모르고 속절없이 늙어버린 어느 날 눈물겹게 맞이했던 칠순잔치 때 며느리와 사위가 환하게 웃으며 품에 안겨주었던 화려하고 커다란 꽃바구니일 수도 있겠지요. 혹은 살면서 참으로 오랜만에 누군가에게 진심 어린 축하와 고생했다는 위로를 받으며 가슴이 뭉클해져 차마 쓰레기통에 버리지 못하고 두 손으로 소중하게 받아들였던 그 눈물겨운 꽃다발이었을 것입니다. 그 고운 마음결이 며칠 만에 시들어버리는 것이 못내 아쉽고 서러워서 행여나 마르면서 꽃잎 하나라도 상할까 노심초사하며 바람이 잘 통하는 서늘한 그늘에 거꾸로 매달아 정성스레 말려두었던 여러분의 그 애틋하고 다정했던 마음을 제가 어찌 다 헤아리지 못하겠습니까? 그것은 단순한 식물의 찌꺼기가 아니라 여러분이 험하게 지나온 삶 속에서 가장 찬란하고 따뜻하게 빛났던 순간과 사랑하는 이들이 손수 전해준 고마운 온기를 영원히 내 곁에 붙잡아두고 싶었던 여러분의 눈물겨운 사랑과 지극한 정성의 흔적이었습니다. 그렇게 참으로 사람들이 많고 아주 작은 추억, 하나도 소중히 보듬어 안으며 묵묵히 선하게 살아왔건만 어찌된 영문인지 나이가 한 해 두 해 야속하게 달력을 넘기며 더해갈수록 내 좁은 어깨에 얹힌 삶의 무게는 덜어지기는커녕 자꾸만 더 쇳덩이처럼 무겁고 팍팍해져만 가는 것 같아 이따금 속절없는 서러움이 파도처럼 밀려옵니다. 마음속 열정은 아직도 20대의 맑은 청춘 그대로 이것만 어느새 몸은 비가 오려나 눈이 오려나 일기예보보다 먼저 알아채고 여기저기 쑤시고 아파오며 품 안에 자식이라지만 아직도 자리를 단단히 잡지 못한 자식 걱정의 뜬 눈으로 밤잠을 설치며 뒤척이는 날들이 속절없이 늘어만 갑니다. 아무리 독하게 허리띠를 졸라매고 남들 계절마다 산 옷 안 입고 먹고 싶은 것 시장에서 꾹꾹 참아가며 악착같이 쌈짓돈을 모아보려 발버둥을 쳐도 문득 돋보기를 끼고 조심스레 펼쳐본 낡은 통장의 잔고는 마치 밑이 아예 와장창 깨져버린 항아리에 물을 붓는 것처럼 내가 손에 쥘 줄도 모르게 훌쩍 어디론가 새어나가 버리고 자꾸만 가물든 논바닥처럼 바짝바짝 말라갑니다. 평생을 지켜온 일터와 쉴 곳이어야 할 집안에서는 도무지 뾰족한 원인을 알 수 없는 잦은 다툼과 마찰이 끊이지 않고 나를 진심으로 도와주려는 사람은 커녕 호시탐탐 내 것을 빼앗으려는 얄미운 사람들만 주변을 서성이는 것 같아 참으로 하루하루 피가 바짝바짝 마르는 막막하고 고립된 심정이셨을 것입니다. 나는 참 평생을 살면서 남의 눈에 억울한 피눈물 나게 한 번 안 하고 그저 남들이 답답하고 바보 같다고 손가락질할 만큼 묵묵하고 정직하게만 살아왔는데 가끔 한숨을 쉬며 주위를 둘러보면 요령 피우고 얄밉게 자기 이속만 차리며 남의 등을 밟고 올라선 산 보란듯이 땡땡거리며 여유롭고 따뜻하게 잘만 살아가는 것 같아 속수무책으로 억장이 와르르 무너질 때도 있으셨을 겁니다. 그럴 때는 대체 저 높고 푸른 하늘은 나에게 무심하게도 왜 나에게만 이토록 뼛속까지 시리고 가혹한 한겨울 같은 계절을 끝도 없이 주시는지 내 지난 생의 짐과 업보가 대체 얼마나 태산같이 무겁길래 얼마 남지도 않은 나의 말씀마저 이토록 고단하고 춥고 외로워야만 하는지
가슴을 툭툭 주먹으로 치며 남몰래 소리 없이 서러워하신 날들도 참 많으셨겠지요. 하지만 여러분, 제가 지금부터 두 손을 모으고 드리는 이 말씀만큼은 부디 의심하지 마시고 상처받은 가슴 가장 깊은 곳에 다정하고 따뜻하게 꼭 품어주시길 바랍니다. 지금 여러분의 얇아진 어깨를 무겁게 짓누르고 있는 그 시린 현실과 사방이 거대한 철벽으로 꽉 막혀버린 듯한 그 먹먹한 답답함은 결코 여러분이 남들보다 배운 지식이 부족하거나 사람이 못나서 겪는 벌이 절대 아닙니다. 여러분이 젊은 날 남들 쉴 때 조금 덜 부지런했다거나 노력이 턱없이 부족해서 하늘의 무서운 벌을 안갚음으로 받고 있는 것은 더더욱 아닙니다. 여러분은 이 세상 그 누구보다 치열하게 가난과 싸워왔고 또 눈물겹도록 훌륭하고 당당하게 여러분 몫에 그 무거운 십자가 같은 짐을 끝까지 포기하지 않고 지고 걸어오신 참으로 귀하고 존경받아 마땅한 대단한 분들입니다. 그러니 제발 모든 불행이 다 내 탓이라 하며 스스로를 뾰족하고 아픈 가시 덤불 속으로 매몰차게 몰아넣고 모질게 자책하며 괴롭히는 일은 오늘 이 시간부로 이제 그만 멈춰 주십시오. 여러분의 삶이 이토록 잔인하게 꼬이고 숨쉬기 고단해진 진짜 이유는 결단코 여러분의 땀방울과 정성이 부족해서가 결코 아닙니다. 그저 지난날의 그 고운 추억을 너무나 사랑하고 소중히 여긴 나머지 본래의 생기를 잃어버리고 멈춰버린 죽은 기운을 곁에 두면 안 된다는 그 자연의 작은 이치를 살다 보니 미처 알지 못하여 집안의 맑은 생기가 흐르는 길을 콩 막고 있는 보이지 않는 무서운 것을 미처 제때 풀지 못했을 뿐입니다. 가족을 향한 따뜻한 사랑이 너무 흘러넘쳐서 생긴 아주 작고 슬픈 오해였을 뿐이니 이제는 스스로의 가슴을 모질게 찌르던 그 억울함과 자책의 무거운 돌덩이를 따뜻한 방바닥에 가만히 내려놓으십시오. 절대로 여러분의 잘못이 아닙니다. 잘못 엉켜버린 공간에 무거운 기운 하나를 살짝만 거두고 밖으로 시원하게 내어주는 것만으로도 여러분의 팍팍하고 서러웠던 눈물의 삶은 머지않아 다시금 향기로운 꽃이 만발하는 봄날의 따사로운 햇살을 온전히 웃으며 마주할 수 있게 될 것입니다. 그렇다면 대체 왜 사랑하는 이의 고마운 마음이 듬뿍 담긴 그 예쁘고 고운 마른 꽃이 우리 일터와 집안을 부드럽게 감돌아야 할 이 귀한 재물의 기운을 모조리 앗아가는 흉흉한 물건이 되어버린 것일까요? 우리는 겉으로 눈에 보이는 화려한 모습 이면에 깊게 숨겨진 우주의 거대한 에너지와 풍수지리의 무섭고도 서늘한 이치를 가만히 되짚어보고 예리하게 눈여겨보아야 합니다. 아주 오랜 옛날부터 땅의 호흡과 공간의 기운을 조화롭게 다루어온 지혜로운 풍수지리와 음양오행의 관점에서 가만히 들여다볼 때 우리가 흔히 멋들여 부르는 드라이플라워, 즉 이 마른 꽃에 숨겨진 본질은 참으로 등골이 오싹할 만큼 섬뜩하고 서늘합니다. 그것은 그저 시간이 지나 수분이 증발하여 모양이 조금 변한 우아한 장식품이 아니라 한때 푸르게 살아 숨쉬던 생명이 물기를 완전히 매정하게 빼앗기고 바싹 말라 비틀어져 그 귀한 생명력을 영원히 잃어버린 흉흉한 사기, 즉 성장을 멈춘 죽은 기운과 차갑고 엄습한 기가 똘똘 뭉친 무서운 덩어리에 불과한 것입니다. 깊은 흙 속에 뿌리를 단단히 내리고 맑은 햇살을 흠뻑 받으며 살아있는 푸른 식물들은 잎사귀 하나하나마다 우주의 맑은 산소와 풋풋한 생명력을 집안 구석구석으로 아낌없이 뿜어냅니다. 그 푸르고 힘찬 생명력은 집안에 머무는 사람들의 지친 몸과 마음을 정화하고 밖에서 묻어들어온 온갖 탁한 찌꺼기 기운을 씻어내어 맑고 깨끗한 재물운이 안심하고
오랫동안 머물 수 있는 푹신하고 따뜻한 금빛 보금자리를 만들어줍니다. 하지만 억지로 숨통이 끊어지고 바짝 말라 죽어서 미라처럼 박제되어 버린 마른 꽃은 이와는 완전히 정반대의 끔찍하고 무서운 작용을 공간 속에서 일으킵니다. 이미 죽어버린 물건은 스스로 생기를 내뿜지 못하기에 주변에 살아있는 에너지를 닥치는 대로 빨아들여 자신의 텅 빈 공간을 억지로 채우려는 무섭고 집요한 본능을 가지게 됩니다. 결국 거실벽에 거꾸로 매달린 마른 꽃은 극심하게 목이 마른 무서운 흡혈귀나 모든 것을 빨아들이는 블랙홀처럼 집안을 돌아다니는 살아있는 가족들의 따뜻한 생기와 천신만고 끝에 밖에 힘겹게 굴러들어온 맑고 귀한 재물운을 커다란 스펀지처럼 잔인하게 쏙쏙 빨아들여 바짝 말려버리고 마는 것입니다. 특히 지금처럼 뼛속까지 시렸던 매서운 겨울의 묵은 기운을 훌훌 털어내고 천지가 진동하는 힘찬 생명력으로 새로운 대운을 가득 받아들여야 하는 이 소중하고 귀한 4월의 봄날에 이 멈춰버린 죽은 기운을 내 집안 한가운데에 버젓이 방치하는 것은 참으로 땅을 치고 후회할 뼈아픈 실수가 아닐 수 없습니다. 아침에 창문을 활짝 열면 밖에서는 온 우주와 자연이 합심하여 여러분의 집안으로 봄의 따뜻한 행운과 맑은 금전운을 쏟아부어 주려고 길을 쓰고 시원한 바람을 불고 있는데 정작 집안의 안방에서는 그 마른 꽃이 음산하고 퀴퀴한 주문을 뿜어내며 그 찬란한 봄의 좋은 기운과 격렬하게 소리 없이 부딪히고 싸우게 됩니다. 맑고 환한 기운과 탁하고 어두운 기운이 매일같이 충돌하는 좁은 공간에는 자연스레 가족 간의 잦은 불화와 신경질적인 다툼이 끊이지 않게 되고 결국 밖에서 들어오려던 황금 같은 덩어리 대운조차 그 험악한 기에 질려 문턱을 넘지 못하고 밖으로 멀리 도망쳐버리고 맙니다. 그것은 마치 일생일대의 복을 가득 실은 거대한 황금 수레가 내 발밑으로 힘겹게 굴러들어오고 있는데 내 두 손으로 그 수레를 억지로 걷어차 버리고 대문을 콕 닫아 걸어 잠그는 참으로 어리석고 안타까운 짓과 다를 바가 없습니다. 가만히 두 눈을 감고 지금 여러분의 집안 풍경을 머릿속으로 떠올려 보십시오. 한때는 그토록 눈부시게 화려하고 붉었던 장미꽃잎이 이제는 빛이 수백 번 다 바래어 누렇게 시들어버리고 사람의 작은 옷깃을 스치는 바람에도 바스러져 먼지처럼 바닥에 떨어지는 그 메마르고 처량한 잔해들을 말입니다. 그 앙상한 꽃송이 사이사이에 10년 넘게 켜켜이 쌓여버린 시커먼 먼지들은 단순한 집안의 더러운 때가 아니라 여러분의 지친 굽은 어깨를 더욱 무겁게 짓누르고 재물의 숨통을 밧줄처럼 꽉 조이는 죽은 에너지의 무서운 독소입니다. 내가 능력이 부족하고 돈이 안 벌려서 여러분의 마음이 이토록 시리고 추운 것이 아니라 여러분의 곁에 흉물스럽게 매달려 있는 그 시들고 멈춰 죽어버린 꽃이 매일 밤 여러분의 지갑으로 들어갈 그 따뜻한 금전의 생기를 남몰래 도둑처럼 훔쳐가고 지갑을 더욱 꽁꽁 얼어붙게 만들고 있었던 것임을 이제는 서늘하게 깨달으셔야만 합니다. 멈춰버린 과거의 빛바랜 추억에 사로잡혀 생명력을 다한 죽은 것을 내 곁에 끌어안고 두는 한 내일 다가올 눈부신 미래에 살아있는 행운은 결코 내게 호락호락 자리를 내어주지 않는다는 이 서늘하고도 뼈저린 이치를 가슴 가장 깊은 곳에 단단하고 묵직하게 새기셔야 합니다. 이제 그토록 기나긴 10수년의 세월 동안 여러분의 여린 조이고 소중한 일터와 따뜻해야 할 가정을 삭막하게 얼어붙게 만들었던 그 차갑고 죽은 기운을 커다란
빗자루로 시원하게 쓸어내듯 밖으로 몰아내고 거실과 안방 구석구석에 4월에 눈부신 봄 햇살처럼 따뜻하고 찬란한 생명력을 가득 불어넣어줄 참으로 반갑고 벅찬 차례가 왔습니다. 꽉 막힌 운명을 단번에 바꾼다고 해서 멀쩡히 깔려있는 거실 장판과 바닥을 다 부수고 뜯어내고 거창한 인테리어 공사를 새로 하라며 없는 살림에 큰돈을 낭비하시라는 철없는 뜻이 절대 아닙니다. 그런 요란하고 몸이 힘든 수고로움 없이도 우리는 아주 쉽고 주머니에서 돈 한 푼 들지 않는 구체적이고 결단력 있는 행동 하나만으로 충분히 내가 매일 숨쉬고 머무는 공간의 꼬운 기운을 단번에 다정하게 다스리고 뒤바꿀 수 있습니다. 지금 제 목소리를 듣는 이 이야기가 잠시 멈추거든 조금 더 주저하거나 망설이지 마시고 당장 굳은 자리에서 일어나 거실 한쪽 벽이나 안방 구석 혹은 텔레비전 옆 장식장 위를 아주 차분하고 맑은 눈빛으로 가만히 둘러보십시오. 그곳에 쓸쓸하게 묶여 매달려 색깔조차 알아볼 수 없이 빛이 바래버린 마른 꽃다발이나 혹은 처음부터 시들지는 않지만 애초에 자연의 생명력조차 단 한 번도 가져본 적 없는 차가운 플라스틱 조화에 뽀얗게 쌓인 시커먼 먼지들을 가만히 마주해 보시길 바랍니다. 그리고 부엌 서랍에서 가장 크고 쓸모없는 종량제 쓰레기 봉투 하나를 꺼내어 활짝 넓게 펼치신 후 그동안 조금 아깝다는 핑계로 참아버리지 못했던 그 생기를 완전히 잃어버린 흉한 꽃들을 한치의 망설임도 없이 봉투 속으로 미련 없이 훌훌 쓸어 담아 주십시오. 이때 마음 한구석에 피어오르는 얄팍한 아쉬움이나 서운함에 또다시 발목을 잡혀서는 절대로 안 됩니다. 다만 그 꽃을 원수처럼 거칠게 뜯어내며 더러운 쓰레기 취급을 하며 내던지라는 것이 아닙니다. 봉투에 하나하나 조심스레 담으며 속으로 가만히 다정하게 그러나 단호하게 속삭여 주십시오. 그동안 내 고단한 인생에 가장 기쁘고 눈물겨운 순간에 내게 살포시 와주어 참으로 아름다운 추억을 선물해 주어서 진심으로 고마웠다. 이제 너의 소임은 여기서 다 끝이 났으니 우리 집안을 짓누르던 묵은 운과 무거운 애군들을 모두 내가 짊어지고 시원하게 저 밖으로 나가거라. 이렇게 마음을 꾹꾹 담아 조그만 작별의 정화 의식을 치러주는 것입니다. 죽고 멈춘 기운에게 마지막 고마움을 표하고 우리 집안의 묵은 애군을 함께 떠나보내는 이 거룩하고도 소박한 마음의 의식은 그 꽃에 수십 년간 질기게 얽매여 있던 여러분의 무의식적인 과거 집착의 끝마저 아주 깔끔하고 기처럼 가볍게 잘라내는 놀라운 마음의 치유 과정이기도 합니다. 꽃이 담긴 봉투를 십자 매듭으로 단단히 묶어 당장 현관문 밖의 쓰레기장에 속 시원하게 미련 없이 내다 버리셨다면 집으로 다시 돌아오자마자 가장 먼저 서둘러서 해야 할 아주 중요한 행동이 하나 있습니다. 조금 더 망설이지 마시고 집안에 막힌 모든 거실 창문과 안방 방문을 활짝 쪄먹던 힘까지 다해 열어젖히십시오. 오랫동안 굳게 닫혀있던 답답한 창문이 열리고 겨우내 웅크려 구석구석 고여있던 퀴퀴하고 묵은 공기가 밖으로 왈칵 밀려나갈 때 그 새롭게 텅 빈 공간 안으로 4월의 맑고 따뜻한 봄바람과 찬란하게 쏟아지는 눈부신 금빛 햇살을 집 안 구석구석 가장 깊은 주방 안쪽까지 가득 채워 넣으십시오. 죽은 꽃이 그토록 질기게 내뿜던 탁하고 무거운 도끼가 마침내 빠져나간 바로 그 깨끗한 자리에 밖에서 애타게 기다리고 있던 대자연의 거대하고 따뜻한 긍정의 생명력이 마치 폭포수처럼 시원하고 통쾌하게 쏟아져 들어오게 됩니다. 거실 한가운데를 맴도는 부드러운 바람결을 가만히 두 팔 벌려 깊게 맞이해 보십시오.
가슴을 무겁게 짓눌려 있던 집안에 보이지 않는 기운이 새의 깃털처럼 한없이 가벼워지고 알 수 없이 꽉 막혀 늘 찌뿌둥했던 집안의 혈과 숨통이 단번에 탁 트이는 것을 여러분의 폐부 깊숙한 곳에서부터 아주 맑고 시원하게 찌릿하게 느끼실 수 있을 것입니다. 이것은 그저 방 안에 버릴 쓰레기를 하나 버리는 단순하고 귀찮은 청소가 아닙니다. 꽁꽁 얼어붙어 가시덤불만 가득했던 척박한 내 삶의 묵은 땅을 갈아엎고 내 얼마 남지 않은 귀한 말년의 운명을 행운과 마르지 않는 넉넉함이라는 새로운 봄의 물결로 완전히 뒤바꾸어 놓는 참으로 경이롭고도 위대하며 눈물겨운 맑은 시작의 거룩한 의식입니다. 단순히 시커먼 먼지가 쌓이고 바싹 말라 비틀어진 꽃다발 몇 개를 쓰레기통에 내다 버렸다는 이 믿기 힘들 만큼 소박하고 별다인 것 같은 작은 날갯짓이 실제로 벼랑 끝 낭떠러지에 아슬아슬하게 내몰려 몸부림치던 한 사람의 처참히 무너진 인생을 어떻게 따뜻하고 찬란한 봄날로 기적처럼 건져 올렸는지 어느 중년 보살님의 가슴이 먹먹해지고 눈물이 고이는 이야기를 하나 가만히 들려드리고자 합니다. 25제곱미터 남짓한 창문을 열어도 환기조차 잘 되지 않는 곰팡내나는 비좁은 반지하 집안에서 하루하루를 서러운 눈물로 지새우던 김 보살님은 몇 해 전 남편의 믿기지 않는 갑작스러운 사업 부도와 평생 믿고 의지했던 큰아들의 연이은 취업 실패로 인해 도저히 여자 혼자서는 감당하기 힘든 끔찍한 우울증과 지독한 절망의 늪에 목까지 푹 빠져 있었습니다. 사람들 눈초리가 무서워 밖으로 나가는 것조차 두려워 두꺼운 암막 커튼을 굳게 치고 캄캄한 집안에만 죄인처럼 더 틀어박혀 지내던 그녀의 거실 한 잣좁은 벽에는 과거 남편이 돈을 아주 잘 벌던 화려했던 시절 남부럽지 않게 발효한 꽃다발들이 아주 색감 먼지를 뒤집어 흉물스럽고 기괴한 모습으로 수십 다발이나 거꾸로 빽빽하게 매달려 있었습니다. 보살님은 밤마다 그 죽어버린 처참한 꽃들을 멍하니 바라보며 화려해 했던 지난날의 미련을 부여잡고 소리 죽여 엉엉 울기만 할 분 참아 그 시들고 썩어버린 과거를 제 손으로 내다버릴 엄두조차 내지 못하고 하루하루 시들어가고 있었습니다. 그러던 어느 날 방바닥에 누워 우연히 틀어둔 라디오를 통해 흘러나오는 스님의 아주 맑고 쩌렁쩌렁한 법문 소리를 듣게 되었습니다. 이미 죽은 것을 곁에 두고 썩은 과거만 파고들면 살아있는 오늘의 생기마저 모조리 가다먹히고 결국 다 같이 죽고 만다는 그 서리발같이 매섭고도 날카로운 가르침에 보살님은 마치 둔기로 뒤통수를 크게 얻어맞은 듯 그 자리에서 털썩 주저앉아 하염없이 오열하며 눈물을 쏟아냈습니다. 그리고는 무언가에 크게 홀린 사람처럼 비틀비틀 일어나 부엌에서 가장 커다란 쓰레기 봉투 서너 개를 단숨에 가져와서는 그토록 애지중지하며 10년이 넘게 훈장처럼 매달아 두었던 그 시커멓게 죽어버린 원수 같은 꽃들을 거칠게 뜯어내어 닥치는 대로 봉투 속에 미친 듯이 쑤셔 넣기 시작했습니다. 수분이 마른 메마른 꽃잎이 바스러져 온 거실 장판에 눈처럼 흩날리고 참았던 서러운 눈물이 뚝뚝 떨어져 낡은 장판에 스며드는 와중에도 그녀는 속으로 제발 이 지독하게 엉킨 우리 집안에 저주받은 가난의 굴레를 이 썩은 꽃과 함께 모조리 다 거두어가 달라며 하늘에 간절히 두 손 비벼 기도하고 또 기도하며 콧물 눈물 범벅으로 거실을 미친 듯이 치웠습니다. 시커먼 먼지를 뒤집어 쓴 채 그 무거운 쓰레기 밖으로 내다버리고 돌아와 10년 동안 굳게 닫혀있던 거실 창문을 젖먹던 힘을 다해
처음으로 활짝 열어젖히던 그 찰나의 순간 보살님은 자신도 모르게 가슴속 명치를 꽉 막고 있던 시커먼 돌덩이가 처음 느끼는 놀라운 해방감에 태어나 처음 느끼는 놀라운 해방감에 털썩 엉엉 소리내어 울고 말았습니다. 참으로 신기하고 등골이 솜털처럼 오싹할 만큼 놀라운 일은 다음날 아침 맑은 하늘에서 갑자기 수억 원의 빳빳한 돈다발이 마당에 뚝 떨어지는 그런 허무맹랑하고 말도 안 되는 요술 같은 기적으로 다가온 것이 아니었습니다. 흉물스럽고 기괴하던 마른 꽃들이 시야에서 완전히 사라지고 4월에 맑고 시원한 바람이 집안을 가득 채우기 시작한 그날부터 참으로 신기하게도 안개 낀 듯 지독했던 보살님의 멍한 머리가 맑게 깨어나고 천근만근 무겁기만 하던 몸의 묘한 더운 활력이 돌기 시작했습니다. 매일같이 방구석에 시체처럼 누워 얼룩진 천장만 바라보던 그녀가 스스로 팔을 걷어붙이고 집안 구석구석을 빗자루로 쓸고 닦기 시작했으며 냉골 같던 캄캄했던 집안에 다시금 따뜻한 사람의 온기와 밥 짓는 냄새가 돌기 시작했습니다. 집안의 죽은 기운이 거치고 맑고 둥근 생기가 조화롭게 하나로 뭉쳐 흐르자 그동안 꽉 막혀있던 가족들의 답답한 재물에 물고 너무나도 자연스럽게 시원한 맹물 소리를 내며 트이기 시작했습니다. 꽁꽁 얼어붙어 아무도 일자리를 주지 않던 혹독한 불경기 상황 속에서도 뜻밖의 옛 지인이 남편을 수소문에 찾아와 얼굴을 보더니 예전에 그 똘똘하던 총기를 다시 되찾은 것 같다며 아주 귀하고 짭짤한 일거리를 흔쾌히 선뜻 내어주었고 면접의 마지막 문턱에 선뜻 내어주었고 매번 면접의 문턱에서 고배를 마시며 고개를 숙이던 아들 역시 맑아진 집안의 밝은 기운 덕분인지 얼굴에 잔뜩 낀 그늘이 거치고 환해져 남들이 부러워하는 좋은 직장에 단번에 덜컥 합격하는 작고 소중한 기적들이 연달아 축포처럼 빵빵 일어났습니다. 1년이라는 세월이 달력을 채 다 넘기기도 전에 보살님의 가정은 그토록 밤잠을 설치며 서로를 원망하게 했던 무섭고 완전한 빛과 우울의 지독한 속에서 오랜만에 온 가족이 마주 앉아 따뜻한 밥을 고기 반찬과 함께 먹으며 환하게 눈물 섞인 웃음을 지을 수 있게 되었습니다. 썩어 빠진 마른 꽃 하나를 쓰레기통에 버렸다고 요술 방망이가 뚝딱 일어난 것이 아닙니다. 음산하고 죽어있던 마른 꽃을 완전히 비워낸 그 텅 빈 자리에 집안을 누르던 흉한 도끼가 스펀지가 물을 뱉어내듯 살포시 빠져나갔고 과거의 후회에 지독하게 얽매였던 사람들의 모나고 뾰족한 마음이 소미불처럼 부드럽게 먼저 치유되었으며 그렇게 맑고 투명해진 살아있는 사람들의 선한 기운이 뻗어나가 결국 멈춰있던 귀인의 발걸음을 부르고 꽉 막혀서 썩어가던 재물의 길을 시원하게 뻥 뚫어내는 아주 튼튼하고 거대한 진짜 웃음꽃을 스스로의 힘으로 당당하게 피워낸 것입니다. 하지만 여러분 제가 침을 튀기며 드린 여기까지의 이야기를 들으시고 고개를 크게 주걱거리며 끄덕이셨다고 해서 이제 거실에 걸려있던 마른 꽃 하나 쓰레기장에 가져다 버렸으니 내 인생의 모든 근심 걱정이 다 끝났구나 하고 무장해제하며 안심하고 다리 뻗기에는 턱없이 이릅니다. 여기서 여러분이 반드시 가슴 가장 깊은 곳에 시리도록 새기고 관에 들어가는 죽는 날까지 절대 잊어서는 안 될 참으로 무섭고도 뼈가 저리게 아픈 경고가 아직 하나 더 남아있기 때문입니다. 내 집안의 귀한 재물운을 잔인하게 싹 말려버리는 그 무서운 죽은 기운이라는 것은 비단 거실 벽에 매달린 마른 꽃 한 다발에만 교묘하게 숨어있는 것이 결코 아닙니다.
지금 당장 눈을 크게 뜨고 여러분의 집안 곳곳을 다시 한번 아주 서늘하고 예리한 눈빛으로 찬찬히 둘러보십시오. 유행이 지나 10년이 훌쩍 넘도록 단 한 번도 꺼내 입지 않고 비좁은 옷장 구석에 빈틈없이 꽉꽉 채워져 천조각이 숨도 쉬지 못하고 퀴퀴하게 썩어가고 있는 수많은 낡은 옷가지들 배터리가 다 닳고 태엽이 고장이 나서 바늘이 멈춰버린 지 수년이 지났음에도 겉보기에 멀쩡하다는 이유로 장식장 한가운데를 턱하니 뻔뻔하게 차지하고 있는 죽어버린 낡은 시계들. 이렇게 제 기능을 완전히 상실한 채 켜켜이 먼지만 소복하게 쌓여가며 집안의 귀한 공간만 차지하고 있는 수많은 낡은 잡동사니 물건들이야말로 마른 꽃과 아주 완벽하게 똑같이 여러분의 귀한 금전운을 좀먹고 가감먹는 아주 무서운 운기의 덩어리들이며 또 다른 형태의 흉물스러운 쓰레기에 불과한 것입니다. 아깝다는 핑계로 버리지 못하고 소중히 끌어안고 있는 그 낡은 물건들이 쉼 없이 내뿜는 정체되고 고여버린 썩은 파동을 맑게 집안을 순환하려던 여린 대운의 기운을 순식간에 썩은 시궁창 물처럼 만들고 흉측하게 부식시켜버리는 치명적이고 맹독을 품은 독버섯과 같습니다. 멈춰진 시대를 내 생활 반경 곁에 두면 여러분의 앞날로 힘차게 나아가는 시간과 대운 역시 그 시계바늘처럼 그 자리에 차갑게 얼어붙어 영원히 멈춰버리게 되는 끔찍한 결과를 낳게 될 것입니다. 언젠간 쓰겠지 하는 아깝다는 핑계로 죽은 물건들을 내 집안의 상전 주인처럼 모시고서는 한 여러분의 팍팍한 삶 역시 그 죽은 물건들처럼 생기를 잃고 서서히 수분이 말라가며 재물의 숨통이 꽉 막혀버리게 될 것임을 참으로 뼈저리게 통감하셔야만 합니다. 그런데 참으로 안타깝고 슬프게도 이러한 방 안의 죽은 물건들보다 100배, 1000배 더 무섭고 끔찍하게 내 소중한 공간으로 스며들려던 그 귀한 모든 천운과 복을 현관문 밖에서 송두리째 무참히 박살을 내버리는 가장 거대하고 흉악한 원인이 하나 있습니다. 그것이 과연 무엇일까요? 그것은 장롱 속 낡고해진 옷도 아니요, 벽에 걸린 마른 꽃도 아닌 다름 아닌 바로 우리들의 얇은 입술 틈새로 매일같이 무심코 툭툭 튀어나오는 가시, 돋치고 생기를 완전히 잃어버린 시든 말들입니다. 집안의 낡은 물건을 다 내다버리고 매일 아침 바닥을 거울처럼 땀 흘려 깨끗하게 닦아 텅 비워낸다고 한들 대체 무슨 소용이 있겠습니까? 내 입에서 매일같이 아이고 내 팔자야 나는 이제 틀려먹었어. 아유 힘들어 죽겠다. 내 인생은 이제 여기서 다 끝났어. 같이 스스로의 고귀한 영혼을 가차없이 깎아내리며 저주하고 생명력을 밑바닥까지 깎아내리는 시든 말들을 침 튀기며 쏟아낸다면 그 말이야말로 보이지 않는 가장 무섭고 지독한 마른 꽃이 되어 여러분의 혀끝에 주렁주렁 흉측하게 매달리게 되는 것입니다. 한 지붕 아래 좁은 방에서 살을 부비고 사는 소중하고 안쓰러운 가족들끼리 서로의 가슴을 날카로운 식칼로 깊게 베어버리는 말 평생 약을 발랄라도 씻을 수 없는 흉터 같은 상처를 남기는 한겨울 매서운 눈보라 같은 원망과 저주의 말들을 아무런 양심의 가책 없이 매일 밥 먹듯이 쏟아낸다면 집안으로 살포시 들어오려던 고운 복의 기운은 문지방을 넘기도 전에 그 즉시 갈기갈기 찢겨나가 연기처럼 흔적도 없이 허공으로 흩어져 사라져 버립니다. 화가 난다고 입술을 매몰차게 떠나 밖으로 튀어나온 이 지긋지긋하다 끝났다 와 같은 거친 순결과 부정적인 단어들은 아주 시퍼렇게 날이 성살기를 띠 뜨거운 지옥의 불꽃이 되어 집안 구석구석을 무섭게 태우고 여러분이 그토록 아끼고 사랑하던 자식들과
가족들의 이마에 찰싹 들러붙어 가족께는 그 가정의 고마운 기운마저 새까만 숯구덩이 재로 활활 태워버리고 맙니다. 천신만고 끝에 꽃을 버리고 텅 빈 자리에 갓발을 들인 너무나도 여리고 갓난아이같이 따뜻한 재물음의 작은 새싹이 미처 파란잎을 한번 피워보기도 전에 나 스스로를 저주하는 시든 말투라는 매서운 된소리가 벼락처럼 내리쳐 그 자리에 꽁꽁 얼어 비참하게 죽게 만드는 셈입니다. 그러니 눈에 보이는 마른 꽃을 쓰레기장에 내다버리는 것은 내 말년에 복을 짓는 그저 반쪽짜리 절반의 청소일 뿐입니다. 텅 비어있는 그 나머지 절반의 중요한 공간은 오직 여러분 스스로의 뾰족하고 부정적인 입술을 둥글게 사포질하듯 다듬고 내 곁에서 숨쉬는 불쌍한 가족을 향해 그리고 고단하게 살아온 나 자신을 향해 건네는 진심 어린 따뜻한 격려와 이제부터 다 잘 될 것이라는 눈물겨운 희망의 말로 하루하루 정성껏 가득 채워나갈 때 비로소 내 삶의 둥글고 찬란한 복덩어리가 그 푸른 싹을 피우고 비바람에도 굳건히 자라게 된다는 이 엄연하고도 무서운 사실을 우리가 죽는 그날까지 절대 잊으셔서는 안 될 것입니다. 자, 이제 저와 여러분은 서러웠던 눈물을 소매 끝으로 조용히 닦아내고 긴 호흡으로 숨을 가만히 고르며 이 길고 긴 이야기에 가장 깊고 영롱하며 숭고하게 아름다운 본질적인 철학의 종착지에 다다르게 되었습니다. 세상의 모든 이치를 남김없이 깊이 꿰뚫어 보시고 인간의 아픈 번뇌를 어루만지는 참된 깨달음을 얻으셨던 성철 스님께서 어찌 이 속물적인 세속의 돈 몇 푼을 지갑에 더 긁어모으자며 그저 집안의 쓰레기나 치우라는 얄팍하고 가벼운 청소 요령 따위를 우리 같은 가여운 중생들에게 마지막 유언처럼 남기셨겠습니까? 잠시 곁에 둔 무거운 것들을 다 바닥에 내려놓고 눈을 지그시 감은 채 가만히 그 스승님의 한없이 깊고 넓은 속내를 헤아려 보십시오. 쓰레기통에 내다버린 그 부스러진 마른 꽃 더미가 사람들이 잠든 고요한 밤 사이에 엄청난 금괴 덩어리로 둔갑을 하는 전래동화 속 요술 도깨비방망이가 아님을 우리는 이미 가슴속 가장 깊은 곳으로 다 알고 있습니다. 스님께서 굳이 죽은 꽃을 버리라는 아주 일상적이고 평범한 행동의 껍데기를 빌려 우리 가슴에 억지로 꼭 쥐어주고자 하셨던 진정한 가르침은 결코 미신이나 주술부적 같은 것이 아닙니다. 그것은 바로 낮고 병들박을 두 손으로 꽉 붙잡고 놓지 못하는 우리 마음속 가장 깊고 어두운 곳에 징그럽게 똥리를 튼 그 무서운 집착의 질긴 끈을 단호하게 단칼에 끊어내라는 참으로 거룩하고도 눈물겨운 자비로운 사랑과 텅 빈 비움의 방편이었습니다. 대자연의 어김없는 섭리 속에서 숲속에 핀 한 송이의 꽃을 가만히 머릿속으로 떠올려 보십시오. 봄날에 흐드러지게 피어난 벚꽃이 그토록 눈부시게 아름답고 찬란한 이유는 그 붉고 흰 꽃잎이 천년만년 그 자리에서 시들지 않고 빳빳하게 영원히 멈춰있기 때문이 결코 아닙니다. 한때 세상을 다 가진 듯 흐드러지게 피어올랐다가도 때가 되어 찬바람이 한 줄기 불면 아무런 미련도 억울함도 없이 꽉 쥐고 있던 가지에서 스스로 손을 툭 놓고 사뿐히 흙으로 돌아가 조용히 떨어져 거름으로 되어지기 때문에 그 짧은 찰나의 피어남이 그토록 애달프게 아름다운 것입니다. 하지만 우리 연약하고 어리석은 인간들은 어떠합니까? 그 한때의 화려함과 청춘의 아름다움을 영원히 내 곁에 박제해 소유하고 싶다는 지독하고 이기적인 욕심에 눈이 멀어 억지로 식물의 수분을 빼앗고 바람에 거꾸로 매달아 미라처럼 흉측하게 죽여 박제해버리고 맙니다.
그것은 순리대로 유유히 흐르는 강물을 두 손으로 꽉 틀어 막아 썩은 묵은덩이로 만드는 것처럼 대자연의 위대하고 순리로운 흐름을 오만하게 거스르는 인간의 참으로 헛되고 부질없는 욕심에 민낯일 뿐입니다. 스님께서는 그 억지로 말려든 죽은 꽃의 흉한 몰골을 매일 눈으로 똑똑히 바라보며 불교의 가장 핵심적인 진리인 이 세상 모든 것은 영원한 것이 하나도 없으며 끊임없이 변해간다는 제 무상의 깊고 시린 진리를 온몸으로 뼈저리게 아프게 깨달으라 하셨던 것입니다. 우리는 참으로 긴 세월 동안 이 무지함 속에서 지나가 버린 젊은 날에 찬란했던 영광의 훈장들과 반대로 나를 밤잠 설치게 눈물 흘리게 했던 과거의 뼈아픈 상처와 배신들을 마치 말린 꽃을 벽에 주렁주렁 걸어두듯 내 가슴벽에 수십 년을 억지로 매달아두고 썩어가는 악취를 맡며 홀로 고통받아 왔습니다. 밖에서 아무리 새롭고 맑은 물을 들이밀어도 내 마음에 독이 낡은 과거의 쓰레기로 꽉 차 있다면 그 어떤 찬란한 행운도 비집고 들어올 아주 작은 틈조차 생기지 않습니다. 하지만 진정으로 위대하고 변치 않는 대운과 깊은 옹달샘처럼 마르지 않는 삶의 진정한 부유함은 결코 내 지나간 어제를 억지로 우격다짐으로 두 팔 벌려 끌어안고 있다고 하늘에서 떨어져 찾아오는 것이 아닙니다. 오래되어 생명력을 다한 물건들 낡은 생각들, 나를 짓누르던 화려했던 과거의 미련, 그리고 가슴을 날카롭게 후벼파던 상처에 대한 지독한 원망과 사람에 대한 끔찍한 집착을 마치 마른 꽃을 쓰레기 봉투에 꾹꾹 쳐넣어내다 버리듯 미련 없이 훌훌 털어버리고 텅 비워낼 때 비로소 그 눈부신 마법이 시작됩니다. 꽉 막혀 썩어가던 내 마음의 자물쇠를 풀고 문을 활짝 열어 텅 빈 내 영혼의 바닥을 하늘에 온전히 드러낼 때 비로소 그 깨끗하게 빗자루질된 고요한 마음과 텅 빈 집안의 맑은 공간 안으로 우주의 거대하고 맑은 대운과 따뜻한 재물이 봄꽃이 많게 하듯 새롭게 흐드러지게 피어나는 것입니다. 이미 죽어버린 과거를 무덤처럼 등짐 지고 안고 사는 오만한 집착을 당장 멈추고 오늘 나에게 부는 4월의 따뜻한 바람을 맑고 투명한 눈으로 온전히 마주하는 것, 물이 높은 곳에서 낮은 곳으로 억지 부리지 않고 조용히 흐르듯 그 순리에 내 지친 몸을 온전히 맡기는 그 평온하고 텅 빈 심상이야말로 세상 어떤 엄청난 돈다발로도 감히 살 수 없는 내 인생 최고의 영적인 깨달음이자 험난한 말년을 든든하게 방패처럼 지켜줄 굳건한 우주의 복덕이 되어줄 것입니다. 기나긴 시간 동안 때로는 짙은 한숨을 땅이 꺼지라 쉬고 때로는 묵묵히 고개를 주걱거리며 참으로 보잘것없고 솜씨 부족한 저의 긴 이야기를 곁에서 끝까지 다정하게 지켜주고 들어주신 여러분 정말로 고맙고 또 가슴 아주 깊은 곳에서부터 벅차오르는 감동으로 머리 숙여 깊은 존경의 마음을 두 손 모아 조심스레 올려봅니다. 모진 세월의 날 성칼 같은 비바람과 사람의 피가 바싹 마를 듯 무서운 가난의 거센 풍파를 이 여린 온몸으로 맨몸으로 묵묵히 다 막아내고 견뎌내시며 기의 목숨줄 놓지 않고 오늘이라는 이 귀하고 눈물겨운 시간까지 단단하게 살아내신 여러분의 훈장처럼 쭈글쭈글 굵은 주름진 두 손과 무거운 짐을 평생 지고 굽어진 둥근 등은 세상 그 어떤 화려하게 망대한 봄꽃보다도 훨씬 더 고귀하고 눈부시도록 찬란하며 숭고하게 아름답습니다. 오늘 하루의 벅찬 일과를 힘겹고 뻐근하게 무사히 마치시고 이 영상이 끝나는 바로 지금 당장 부디 잊어버리지 마시고 앉은 자리에서 가볍게 일어나 여러분의 낡은 옷장과 먼지 앉은 거실 구석구석을 아주 맑고 서늘한 눈빛으로 찬찬히
다시 한번 둘러보시길 두 손 모아 간곡히 부탁드립니다. 한때는 아름다웠으나 이제는 바싹 말라 비틀어져 생명력을 완전히 잃어버린 시든 꽃들 살 빼면 언젠간 있겠지 하시어 10년째 장롱을 꽉 막고 차지 않았고 사가 죽어버린 물건들, 그리고 무엇보다 내 여린 가슴을 겨울나무처럼 앙상하게 마르게 했던 되돌릴 수 없는 과거에 대한 후회와 묵은 마음의 서러운 짐들을 이제는 더 이상 바보처럼 끌어안고 방바닥에서 울지 마십시오. 아주 커다란 비닐봉투를 넓게 펼쳐 그 모든 썩은 감정과 낡은 물건들을 아낌없이 속 시원하게 내다버리시고 그동안 굳게 닫혀 먼지가 앉은 창문을 활짝 찾게 열어주시며 4월에 눈부시고 따뜻한 바람에 여러분의 푹 파인 지친 뺨을 다정하게 내어주십시오. 참으로 눈물이 날 만큼 기특하게 버티고 애썼다. 나의 고단하고 외로웠던 가엾은 인생아 참으로 수고 많았다. 내 어깨를 무겁게 짓누르던 죽은 과거는 이제 모두 저 밖에 쓰레기통에 영원히 묻어버렸으니 이제부터 내 눈앞에 새로이 펼쳐질 나의 남은 날들은 저기 저 봄바람에 줄 벚꽃처럼 마냥 환하고 한없이 저 피어날 것이다. 마냥서 눈부시게 활짝 피어날 것이다. 토닥이며 가만히 따뜻한 위로와 벅찬 응원의 말을 건네어 주십시오. 혹시라도 곁에 아무도 없는 지금 이 조용한 순간조차도 차마 주변의 자식이나 그 누구에게도 체면이 부끄러워 그 입 밖으로 털어놓지 못하고 홀로 캄캄한 방에서 이불을 뒤집어 쓰고 억지로 꽉 붙잡고 있는 시든 감정이나 차마 아까워 버리지 못해. 애가 타는 낮고 무거운 삶의 쇳덩이 같은 짐이 여전히 가슴 한구석을 짓누르고 답답하게 있으신가요? 내 자식에 대한 애타는 눈물과 피 마른 아무리 장바구니 물가를 아끼고 줄여도 매일 밤 숨통을 뱀처럼 조여온 그 지독한 가난의 원망 평생을 바쳤으나 돌아온 것은 찬바람 뿐인 사람을 향한 벼속 시린 서러움, 찬바람 뿐인 사람을 향한 벼속 시린 죽어도 말 못할 뼈아픈 사연이나 버려야 할 독한 개념치 않으니 못한 감정의 찌꺼기라도 저는 다 괜찮고 또 좋습니다. 부디 그 무겁고 날카로운 마음의 독균을 이 춥고 매서운 험한 세상에 행여나 억울하게 혼자 다 끌어안고 홀로 외롭게 울며 걸어가려 억지 부리지 마시고 이 조용한 영상이 끝나는 곳 맨 아래에 있는 아주 작은 댓글이라는 남모를 조용한 공간을 넌지시 빌려 짊어지고 그 시든 마음의 무거운 짐들을 보찜 풀듯 슬며시 다 적어 내려놓아 주시고 훌훌 털고 홀가분하게 가시면 참으로 좋겠습니다. 여러분이 돋보기를 코끝에 끼고 자판을 꾹꾹 눌러 적어 남겨주신 그 삐뚤빼뚤한 글자 하나하나에 내친 눈물 섞인 땀방울과 썩은 꽃처럼 밖으로 버려야 할 그 아픈 사연들을 제가 하나도 허투루 넘기거나 바쁘다고 빠뜨리지 않고 세상에서 가장 동글고 다정한 부처님 같은 따뜻한 눈으로 정성껏 깊이 끝까지 읽어 내려가겠습니다. 그리고 여러분의 그 아프고 쓰라린 짐들을 제가 대신 불태워 가볍게 덜어드리고 여러분의 남은 앞날에는 오직 맑고 눈부신 4월에 좋은 긍정의 기운만이 잎새처럼 무성하고 흐드러지게 펑펑 피어나기를 두 손을 꼭 모으고 이 세상 누구보다 간절하고 애타는 마음으로 매일같이 새벽에 맑은 기도를 지극정성으로 올리겠습니다. 우리가 비록 이 넓은 땅덩어리 살면서 길거리에서 옷깃 한번 스치고 얼굴 한번 마주친 적 없는 그저 스쳐가는 남과 같은 사이일지라도 이렇게 온라인이라는 공간에서 서로의 시리고 아픈 마음의 쓰레기들을 가만히 밖으로 털어놓고 그 텅 빈자리를 서로 보듬어 쓰다듬으며 눈물겨운 마음의 온기를 조용히 나눌 때 우리들은 울고 따뜻한 마트와 빠동들이 허겁동에서
하나둘씩 뭉쳐져 마침내 여러분의 남은 고단한 생을 찬란하게 완전히 뒤바꿀 더 크고 거대한 기적의 푸른 숲을 반드시 이루어낼 것이라 저는 단 한치의 의심도 없이 아주 굳게 맹세코 믿고 있습니다. 여러분의 평생 흘린 뜨거운 땀방울과 눈물로 힘겹게 일궈낸 그 고귀하고 너무나도 소중한 남은 말년의 시간들이 팍팍하고 서러웠던 미련 없이 다 벗어던지고 뱀이 헛물 벗듯 지나 벗어던지고 온 세상을 향해 진한 향기를 뿜으며 흐드러지게 피어나는 4월의 연분홍 벚꽃처럼 한없이 눈부시고 넉넉한 개물이 만개에 쏟아지는 찬란하고 따뜻한 봄날이 되기를 제 온 진심을 꾹꾹 다해 두 손을 모아 간절히 축원 올립니다. 오늘 제가 제 가슴을 베어내어 마음을 꾹꾹 담아 전해드린 이 죽은 것을 과감히 비우라는 소박한 삶의 지혜가 여러분의 오랫동안 가뭄들어 메말라 쩍 갈라져 피가 나던 마음 밭에 아주 촉촉 참고 반가운 생명수 같은 단비가 되어 주었다면 앞으로도 여러분의 굳은 살 박인 거칠어진 두 손을 제가 왁 잡고 더 깊숙하고 다정한 삶의 지혜와 가슴을 덮이는 따뜻한 위로 이야기를 변함없이 계속해서 옆에서 전해드릴 수 있도록 구독과 좋아요라는 여러분의 작지만 제게는 너무나 큰 정성을 살포시 보태어 주시어 저와 맺은 이 소중하고 참으로 고운 인연의 동아줄 같은 끈을 중간에 끊어지지 않게 오래도록 길게 이어가 주시면 제 평생 참으로 은혜에 감사하고 또 잊지 않겠습니다. 오늘 하루도 마음속 시든 꽃잎 하나 미련 두지 남기지 마시고 무탈하고 평안하게 싹 비워내시어 모쪼록 방 안 한 구석 넉넉하고 봄 햇살처럼 훈훈한 하루 무사히 보내시길 아주 먼 곳에서나마 이렇게 가만히 두 손 모아 간절히 소망해 봅니다. 제 부족한 긴 이야기 끝까지 귀 기울여 들어주셔서 참으로 고맙고 또 고맙습니다. 늘 평안하십시오.